도화하는 동서이경이라 배망 멸락하고 부위 거경이라 도읍지 재화하자는 수대이 이하하니 동경은 나강이니 동주 동안 위진 석조 후위 도원하고 서경은 장안이니 서주 진 서한 후진 서위 후주 수 당이 도원하니라 동경은 즉 망산재 기복하고 낙수 경 기남이라 서경은 즉 경위 이수가 횡기 서북하니 차는 언 이경지 형승해라 가정은 즉 경위 이수가 횡기 서북하니 가정은 즉 경위 이수가 횡기 서북하니 가정은 즉 경위 이수가 횡기 서북하니